난 자꾸만 친구의 여자가 좋을까? 이러면 안 되지 하면서 왜 내 맘속엔 온통 그녀 생각뿐일까? 친구 몰래 걸려온 그녀의 전화가 난 왜 이리도 설레일까? 냉정하게 거절하면 되는데 왜 난 그녀를 거절하지 못할까? 정말 난 미치겠어. 나도 나를 잘 모르겠어. 오랜 친구와의 우정을 외면한 채 여자 때문에 흔들리는 게 너무나 괴로워. 나만 포기하면 되는데 왜 난 고민할 가치도 없는 일을 이렇게 고민하고 있는지. 미안해 내 친구야. 잠시 너를 기만했던 걸. 지금까지 너에 대한 내 우정이 아직도 좀 모자란가 봐. 이해해줘 내 친구야. 잠시 흔들렸던 우정을. 누군가가 너와 나의 친구 사이 질투에 시험했던 거라.